ฮู้นะ ต้องเฮียนฮู้ มนุษย์เฮานี้เปิ้นบอกว่า กิริยาสี่อย่างก็คือก๋านกิ๋น ก๋านนอนหลับ ก๋านกั๋ว ก๋านมีเพศสัมพันธ์ มีทั่วไปแก่คนและสัตว์ และธรรมะทำหื้อคนและสัตว์เหล่านั้นแตกต่างกั๋น คนตี้ห่างเหินจากธรรมะก็เสมอกับสัตว์ จากภาษิตข้างต้นเน้นย้ำหื้อหันเถิงความสำคัญของศีลธรรมตี้เกิดจากก๋านฝึกฝน บ่ใจ้เกิดขึ้นเอง ถามว่าฝึกด้วยอะหยัง ต้องตอบหื้อชัดว่าต้องฝึกด้วยธรรมนูญก๋านศึกษาตี้เรียกว่าไตรสิกขา มนุษย์ตี้จะได้ฝึก ได้หัดจ๋นมีพฤติกรรมตางก๋าย ตางวาจ๋า ตางจิตใจ๋ และสติปัญญาเข้มแข็ง มีศักยภาพในระดับใดระดับนึ่ง หรือสูงสุดจ๋นเป๋นสัตว์วิเศษ ถือเป๋นประเสริฐกว่าสัตว์เดรัจฉาน เพราะสัตว์เหล่านั้นแทบจะบ่ต้องฝึก หมู่ของมันอยู่ด้วยสัญชาตญาณ เกิดมาแล้วได้เฮียนฮู้จากป้อจากแม่นิดหน่อย บ่เมินบ่นานก็มีจีวิตรอดได้ เจ้น ลูกงัว ลูกควาย เกิดจากต๊องป้อต๊องแม่ของมันมาได้สักกำนึ่ง ก็เริ่มเดินได้ ลูกเป็ด ลูกไก่ หลังจากตี้ฟักเป๋นตั๋วบ่เมินก็โล่นได้ หากิ๋นได้เนาะ มันเฮียนฮู้นิดหน่อยก็หากิ๋นได้เอง เดินได้เอง ฮู้จักวิธีเอาตั๋วรอดจ๋นตลอดจีวิต เกิดมาอย่างใดก็ต๋ายไปอย่างนั้นน่ะ หมุนเวียนเปลี่ยนกั๋นไปจ๋นกว่าจะต๋าย มันบ่สามารถสร้างโลกของมันต่างหากจากโลกธรรมชาติได้ พุทธศาสนาถือว่าคนเฮาเกิดมาแล้วต้องมีก๋านศึกษา เพราะมนุษย์เป๋นสัตว์ตี้ต้องศึกษา ต้องเฮียนฮู้ ต้องฝึกฝนพัฒนา ถ้าบ่ศึกษามนุษย์จะมีจีวิตตี้ดีบ่ได้ นี้เป๋นเรื่องธรรมชาติของมนุษย์ตี้เป๋นอย่างนั้นเอง แต่ก๋านศึกษาตางพระพุทธศาสนา บ่ใจ้ก๋านศึกษาเพื่อใบปริญญาบัตร แต่ก๋านศึกษาเพื่อพัฒนาศักยภาพของมนุษย์ หื้อมีจีวิตอยู่อย่างมีความสุข ผ่านกระบวนก๋านพัฒนาทั้งด้านกายภาพ จิตภาพ ด้วยหลักก๋านศึกษาตี้สำคัญคือ ศีล สมาธิ ปัญญา ทั้งนี้เพราะพิจารณาหันหลักก๋านสำคัญอยู่สองอย่างก็คือ นึ่ง มนุษย์เป๋นสัตว์ตี้ต้องฝึก ก๋านดำเนินจีวิตของสัตว์ ของมนุษย์ตั้งแต่เกิดจ๋นต๋าย แทบจะบ่มีอะหยังเลยตี้ได้มาบ่ดายบ่ดาย หรือเปล่าๆ ล้วนได้มาจากก๋านศึกษา คือก๋านเฮียนฮู้ฝึกหัดพัฒนาทั้งนั้น ญาติโยม ต่างจากสัตว์เดรัจฉานทั่วไปตี้ดำเนินจีวิตได้ด้วยสัญชาตญาณ แทบบ่ต้องเฮียนฮู้ ฝึกฝนพัฒนา คนเฮาถ้าบ่ฝึก บ่ฮ่ำบ่เฮียนฮู้ก็อยู่บ่ได้ และต้องอยู่กับป้อกับแม่หรือผู้เลี้ยงดู ก็เพื่อเฮียนฮู้ก๋านกิ๋น ก๋านดื่ม ก๋านนั่ง ก๋านนอน ก๋านอู้ ก๋านแต่งก๋าย เป๋นต้น เรียกว่าต้องฝึกทั้งสิ้น สอง มนุษย์เป๋นสัตว์ตี้ฝึกได้นะ ก๋านตี้เฮียนฮู้ฝึกหัดพัฒนาได้ก็ถือว่าเป๋นความพิเศษของมนุษย์ ซึ่งทำหื้อมนุษย์มีจีวิตตี้ดีงามประเสริฐเลิศล้ำ จ๋นแทบจะบ่เป๋นอะหยังได้ทุกอย่าง ท่านผู้ฝึกต๋นแล้วสำเร็จเป๋นพระอรหันต์ จะประเสริฐเลิศกว่าเทวดาและมนุษย์ แม้แต่พระพรหมก็เคารพกราบไหว้ เรียกว่าเทวดาก็ชม พระพรหมก็สรรเสริญ ต่างจากสัตว์เดรัจฉานตี้เกิดมาด้วยสัญชาตญาณอย่างใด ก็ต๋ายด้วยสัญชาตญาณอย่างนั้น เมื่อธรรมชาติของมนุษย์เป๋นอย่างนี้ มนุษย์จะต้องถือเอาก๋านศึกษา คือก๋านเฮียนฮู้ ฝึกหัดพัฒนาเป๋นหลักของก๋านดำเนินจีวิต บ่ใจ้เฮียนฮู้ฝึกหัดแค่เต้าตี้จ๋ำเป๋น เพื่อดำรงจีวิตอยู่ได้ แต่ต้องศึกษาพัฒนาต๋นยิ่งขึ้นไปตลอดเวลา เพราะความประเสริฐของมนุษย์อยู่ตี้ก๋านเฮียนฮู้ฝึกหัดพัฒนา หรือก๋านศึกษานี้เต้าอั้น ก๋านดำเนินจีวิตหื้อดีของมนุษย์ตึงหมดเรียกว่าสิกขาทั้งนั้น พระพุทธศาสนาถือว่าตราบใดตี้ยังบ่ได้บรรลุอรหัตผล สำเร็จเป๋นอรหัต พระอรหันต์ ก็จะต้องศึกษาอยู่ในสิกขาทุกคน ตลอดชีวิต เพราะฉะนั้นบุคคลตี้ปฏิบัติต๋ามกำสั่งสอนของพระพุทธศาสนา ก้าวหน้าไปจ๋นกระทั่งเป๋นอริยบุคคลชั้นโสดาบัน สกทาคามี อนาคามี จึงมีศัพท์เรียกแถมอย่างนึ่งว่า เสขะ หรือเสขะ ซึ่งมาจากกำว่าสิกขา แปลว่าผู้ยังต้องศึกษา แม้แต่เป๋นพระโสดาบัน พระสกทาคามี พระอนาคามี ก็ยังต้องศึกษาจ๋นกระทั่งเป๋นพระอรหันต์ ผู้เป๋นพระอรหันต์ท่านเรียกว่า อเสขะ หรืออเสขะ แปลว่าผู้ไม่ต้องศึกษาอีก นั่นก็คือสำเร็จก๋านศึกษา บรรลุจุดหมายของชีวิตมนุษย์ หรือจบก๋านประพฤติปฏิบัติ หรือก๋านฝึกฝนอบรมในหมู่มนุษย์แล้ว บ่ต้องเวียนว่ายต๋ายเกิดในวัฏสงสารแถมแล้ว จึงกล่าวได้ว่าชีวิตตี้งดงาม ต๋ามหลักพระพุทธศาสนาเป๋นช่วงแห่งก๋านศึกษา พระพุทธเจ้าทรงหื้อเน้นก๋านพัฒนาศักยภาพของมนุษย์เป๋นอย่างยิ่ง บ่ว่าจะเป๋นก๋านเกิดเป๋นคนเชื้อชาติใด เผ่าพันธุ์วรรณะใด ภาษาใด ถ้ามีก๋านฝึกฝนอบรมตนด้วยกระบวนก๋านตี้ถูกต้อง ก็จะกลายเป๋นผู้ประเสริฐสูงสุดกว่าเตวดาและมนุษย์ตังหลายได้ โดยทั่วไปก๋านศึกษามีจุดมุ่งหมายอยู่สอง นึ่ง ก๋านศึกษาสร้างคนหื้อเป๋นบัณฑิต หรือมนุษย์ตี้สมบูรณ์ ผู้ตี้มีชีวิตดีงาม ดำเนินชีวิตตี้ถูกต้องและเกื้อกูลแก่สังคม ตั้งแต่ระดับพื้นฐาน คือก๋านอยู่ร่วมกั๋นในสังคม ได้อย่างมีความสุข จ๋นเถิงความสามารถก๋ำจัดราคะ โทสะ โมหะ ได้อย่างสิ้นเชิง นี้เป๋นอัตตทัตถะนะ อัตตทัตถะก็คือประโยชน์ส่วนตัว ข้อนี้บ่ใจ้หวังหื้อผู้เฮียนได้เฮียนฮู้เพียงอย่างเดียว แต่หวังหื้อผู้เฮียนฮู้เพื่อปฏิบัติอย่างเป๋นรูปธรรม หลักก๋านนี้ผู้มีส่วนเกี่ยวข้อง ผู้มีส่วนเกี่ยวข้องในก๋านจัดก๋านศึกษาควรจะคำนึงหื้อนักตี้สุด บ่ใจ้หวังหื้อนักเรียนมีความก้าวหน้าด้านวิชาก๋าน เพื่อแข่งขันกับต่างประเทศได้เพียงอย่างเดียว ควรปลูกมโนธรรมสำนึกต๋ามหลักของก๋านศึกษา แม้กระทั่งเจ้าอาวาส ผู้ใหญ่บ้าน หรือผู้อำนวยก๋าน ผอ. ก็เหมือนกั๋น หัวหน้าคนก็เหมือนกั๋น ต้องปลูกฝังมโนธรรมหื้อเขาหัน หื้อเขาฮู้ หื้อเขาสัมผัสได้ เสียสละหื้อเขาหันน่ะ หลักของก๋านศึกษาแต๊ๆ บ่ใจ้ว่าบวชมา เช้าก็เอน เพลก็นอน บ่ายก็พักผ่อน ตอนนั้น ตอนค่ำก็จ๋ำวัด บ่สนใจ๋กิจวัตร ทำวัตรเจ๊าก็บ่ทำ ทำวัตรเย็นก็บ่ทำ รอแต่จะไปฉันเพล สวดมนต์ขาวดำ งานมงคลอยู่เรื่อยๆ อันนี้ถือว่าบ่สร้างบารมี เป๋นอยู่ไหน คิ้วหนาต๋าหึก คิ้วบางกางยาวก็นักแก่นะ ไปตางหน้าก็ลำบาก ไปตางหลังก็ลำบาก อยู่ไหนถ้าทำตั๋วเหมือนแมว มันตึงไปตางหน้า สังเกตหันแมวแล้วญาติโยม เฮาดึงมาตางหน้า มันก็จะไปตางหลัง เฮาดึงมาตางหลัง มันก็จะจักไปตางหน้า เฮาดึงตางลุ่ม มันก็จะขึ้นตางบนนะ เฮาดึงขึ้นตางบน มันก็จะลงตางลุ่ม เนี่ย เปิ้นฮ้องว่าแมวนะ ทำตั๋วเหมือนแมว มันบ่ไปตางหน้า ว่าอี้เต๊อะเนาะ มันไปตางหน้า พร้อมทั้งปฏิบัติตนหื้อเป๋นตั๋วอย่าง เพื่อสร้างบัณฑิตต๋ามหลักพระพุทธศาสนา สอง ก๋านศึกษาหื้อเป๋นเครื่องมือแก่บัณฑิตนำไปใจ๊ในก๋านดำเนินชีวิต และบำเพ็ญกิจเกื้อกูลแก่สังคมโลก ตี้เป๋นหลักปรัตถะ ก็คือประโยชน์ตี้บำเพ็ญแก่ผู้อื่น เพราะในสังคมมีตึงคนดีและคนบ่ดี บัณฑิตฝึกตนแล้วควรอนุเคราะห์ผู้อื่น ด้วยคุณธรรมตี้ฝึกตนแล้วนะ ฝึกตนแล้ว ข้อนี้เป๋นจุดประสงค์สืบเนื่องข้อแรก เพราะผลลัพธ์ตี้ได้จากก๋านพัฒนา ก็คือก๋านได้บุคลากรตี้มีคุณภาพและมีประสิทธิภาพ จ้วยเหลือเกื้อกูลในสังคม โดยบ่ต้องเก้อเขิน โดยประการต่างๆ เพราะฉะนั้นสิ่งต่างๆ เหล่านี้ญาติโยมจึงนำมาเสนอ ให้ญาติโยมสาธุชนได้พิจารณา อาจจะเป๋นข้อเตือนจิตสะกิดใจ๋เฮาต้านตังหลายได้ฮู้ ว่าอยู่ในสังคมนั้น บางเตื้อบางประก๋านมันบ่ได้ดั่งใจ๋ ก็ต้องทำใจ๋ไว้ ทำดีเอาไว้ จะได้เป๋นตี้เชิดหน้าชูต๋า ฮู้ อยู่อย่างสังคมแห่งก๋านอยู่ร่วมกั๋น ด้วยประก๋าระต่างๆ บางทีบางครั้ง เปิ้นฮ้องว่าบุญคุณ ต้องฮู้จักตอบบุญแตนคุณ ต้องฮู้จักก๋านทำความดี หลีกหนีความชั่วนะ อยู่กั๋นไว้ อยู่กั๋นอย่างสบายๆ บางเตื้อบางทีบางครั้งบางโอกาสนั้นนะ ทำตั๋วหื้อดีนะ บางทีบางครั้งก็ไปต๋ายน้ำตื้นเหีย กึ๊ดบางสิ่งบางอย่างก็กึ๊ดหื้อดี ทีนี้มันมีกำตี้สอนใจ๋เอาไว้ว่า ไม้เล่มเดียวกะลัดแข้งจ๊าง มันจ้างแตกบ้างเปปัง เปรียบหินขว้างซัด ถูกตัดดินขัง จ้างหุมขะนังสะต๊อนใส่หน้า เฮาบุญน้อยเขียม เต๊ะเตียมบุญกล้า เต๊ะเตียมบุญกล้า มักเกิดภัยยาเมื่อซ้อย อู้ ฮู้ฐานะต๋น เฮาคนบุญน้อย อย่าขันแข่งผู้มีบุญ แม้จั๊นวรรณะเลิกละหายสูญ แต่จั๊นบาปบุญยังมีอยู่ท่า ผู้ทำความดีคือมีบุญกล้า แม้ว่าฐานะอาภัพ จื้อเสียงของคนมีค่ากว่าทรัพย์ นับหลายหมื่นตื้อยาวโย เปิ้นเป๋นเจ้าจ๊าง เจ้าม้าสุโข ก็ด้วยบุญโยทำมาก่อนขั้น กำพิพากษาสังคมขีดขั้น น่ากลัวเตียมตันโต้ษฮ้าย จีวิตคนเฮาวาระสุดท้าย ตัดสินกั๋นด้วยความดี เจื้อกำสอนเต๊อะ บ่ได้หมองสี คนทำความดี เปิ้นยกมือไหว้ ตกน้ำก็บ่ไหล ตกไฟก็บ่ไหม้ สังคมทั่วไปแซ่ซ้อง และนายเหย แถมนัยยะนึ่งเปิ้นก็บอกว่า ไม้สูงกว่าไม้ หักเปื้อลมฝน คนสูงกว่าคน ก๊านภัยต๋นหั้น กึ๊ดก๋านอันใดอย่าไปกึ๊ดสั้น กึ๊ดหื้อหันตางยาวอนาคต สิ่งใดบ่ดีหื้อรีบละลด อย่าได้ไต่เต้าตวยผ่าน อสรพิษ อย่าคิดสงสาร เว้นไก๋ประมาณแสนโยชน์ก่อนกี้ คนมีเล่ห์จริง จั้งสับปะรี่ คนนึ่งคนดีเรียบร้อย เล่ห์กลหลายเจิง ของตั๋วมีน้อย บ่ตันเหลี่ยมถ้อยคนเจิง เหมือนข้าวเม็ดน้อย ฮู้ลอดต๋าเหิง เหมือนกั๋นควายเลิง มัดเจื้อกเส้นน้อย เหมือนกับน้ำต๋าลหวาน เหลือน้ำอ้อย อู้กำหวานคอยสุยยุ ลาถ้ากึ๊ดก๋านสร้างหื้อมันทะลุ มุ่งมุไต่เต้าเพียรทำ คนอวดตั๋วนัก จั้งมักถลำ ไม้สูงนึ่งลำ จั้งหักสะบั้น หื้อกึ๊ดยาไปยาว อย่าสาวเอาสั้น จักได้สบายเตี้ยงเต๊า และนายเหย ญาติโยมสาธุชนท่านผู้ฟังตังหลาย อันนี้เป๋นวจนะประพันธ์ของบัณฑิตผู้ฮู้ ก่อนไกเอาอู้หื้อญาติโยมได้ฟัง และก็นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ จักบ่ได้ถลำผิดพลาดคลาดเคลื่อนจากความเป๋นจริงเนาะ วันนี้รายก๋านเสียงธรรมรับอรุณ เสียงธรรมก่อนหลับต๋า ประจ๋ำเมื่อค่ำยามแลงของวันนี้ ญาติโยมได้ยินได้ฟังแล้วเป๋นจาใดก็โทรศัพท์เข้ามาทักทายกั๋นได้เนาะ ตี้ 0861875325 หายไปหลายวันบ่ได้ปะกั๋น บางท่านเปิ้นบ่ได้เล่นเฟซ บ่มีเฟซ บ่มีหยัง เปิ้นก็ถือว่าเฮาต้านตังหลายได้กระทำบำเพ็ญหื้อเป๋นไป บางสิ่งบางอย่างนี่เฮาฟังกั๋นบ่ดาย เฮาฟังกั๋นวิทยุเนาะ โยมป้อโยมแม่บางคนก็โทรศัพท์เข้ามาหาตางอาตมาภาพ แต่ก็บ่ได้หยังสักอย่าง เพราะว่าเฮาต้านตังหลายนั้นได้ฟังตางเฟซเนาะ บ่ได้ฟังตางเฟซกั๋น ก็โทรเข้ามาได้เนาะ 0861875325 0861875325 โทรเข้ามาได้เนาะ ตี้เบอร์โทรศัพท์อาตมาภาพ ถ้าบ่ได้โทรก็บ่เป๋นหยัง วันนี้บางคนก็อาจจะมีภาระธุระไปปฏิบัติกิจตรงนั้นตรงนี้ งานขาวดำพ่อง งานเหนืองานใต้ บางคนบางท่านก็มีก๋านเลี้ยงก๋านหยังเกิดขึ้นในกลุ่มในหมู่ในคณะ บางท่านก็ทำบุญหาคณะญาติ ถือว่าเฮาต้านตังหลายได้มีโอกาสได้ร่วมด้วยช่วยกั๋น สิ่งละอันพันละน้อย ถือว่าได้ฟังไปแล้ว วันพูกมาเจ๊าก็ฟังต๋ามปกติเนาะ รายก๋านก็เข้าสู่สภาพปกติ คลื่น 96 ก็เหมือนกั๋น ได้ฟังครูบาอินทร ได้ฟังครูบาอาจ๋ารย์กับหลายต๋นหลายองค์ คลื่น 104 ก็มีเนาะ 96 ก็ได้ อันนั้นตี้สำคัญก็ขอประชาสัมพันธ์ข่าวสารงานบุญเนาะ วันตี้ 31 สิงหา จะได้ก๋านจัดงานทำบุญอายุวัฒนมงคล อาตมาภาพครบรอบวาระ 56 ปี๋ และก็งานธรรมสัญจรบวรเคลื่อนที่ประชาสุขสันต์ ตี้หน้าลานธรรมของวัดจ๊างก๊ำ ภาคเจ๊าก็มีก๋านสืบโหราจาต๋า ท่านใดมีกุศลเจตนา ใค่เป๋นเจ้าภาพน้ำ น้ำดื่ม น้ำบาดาลเนี่ย 1,000 ขวด ก๋วยเตี๋ยว 1,000 ถ้วย ผ้าป่า 1,000 ก๋อง หรือจะทำอาหาร ก๋องอาหารห่อมาเนาะ ก็มาร่วมเลี้ยงก็ได้ อนุโมทนากับป้ออ้ายและแม่แก้วลูน สันโป่งแม่ริม เปิ้นจะทำข้าวห่อมาตานหาสัมภเวสี ผีต๋ายเก่าเน่าเมิน เพราะว่าเป๋นช่วงคนภาคเหนือเปิ้นว่าเดือน 12 เป็ง เปิ้นปล่อยผีปล่อยเปรต มาฮับเอาส่วนบุญจากวงศาคณาญาติ เดือน 12 ออกเปิ้นก็จะเริ่มกิ๋นสลากฮากไม้ ตรงนั้นตรงนี้กิ๋นสลาก เพื่อเป๋นก๋านอุทิศเป๋นเปรตพีเนาะ ภาคกลางเปิ้นว่าเปรตเดือน ภาคใต้เปิ้นว่าชิงเปรตเนาะ ภาคกลางเปิ้นว่าสลากพัด เดือน 10 ตางภาคอีสานเปิ้นว่าประเพณีข้าวปุ้นเนาะ เปิ้นก็ทำบุญหาบุรพชนของเปิ้น ตางเหนือนี่ก็ตานขันข้าว ตานสังเนาะ ตานสลากฮากไม้ จะเกิดขึ้นแก่ต๋ามวัดต๋ามวาตี้มีความพร้อม ตานสังเนาะ ก็แล้วแต่ เพราะหลายครั้งหลายหนก็ทำบุญหา โดยเฉพาะก๋านตานข้าวหาป้อหาแม่หาปี้หาน้อง ตานบุญ บุญกุศล สิ่งเหล่าเนี้ย เฮายังมีชีวิตอยู่ เฮาก็ทำกั๋นไป วันหน้าวันต๋า ถึงแม้มันบ่ได้เถิงป้อเถิงแม่ เปิ้นอาจจะไปเกิดไปแล้ว เฮาก็ถือว่ามันจะเป๋นผลสะท้อนย้อนมาหาเฮาในตี้สุดได้ เปิ้นฮ้องว่าทำบุญหยาดน้ำ กิ๋นตานหลวงหลาย จักได้สบาย เกิดสุขไปหน้า ข้าวตอกบานกิ๋นตานเถิง ดอกไม้บานกิ๋นตานเนาะ กิ๋นตานม่วน แม่ทองใบ ไหว้สาเจ้า อุ๊ย ดีใจ๋จังเลย บ่ได้ยินหลายวันเนาะ แล้ว บ่ได้ยินหลายวันแต๊ เพิ่งจะดีนี่กะเจ้า เริ่มวันเนี้ยแม่ เจ้า เริ่มดิ รอฟังจ๋นเด้อ ดีอกดีใจ๋ หลับสบายเนาะวันนี้เนาะ เจ้า ได้หลับได้นอน แต่กูเตียวบ่หลับบ่นอน โลหะก็บ่มี มัน เปิ้นสถานีเปิ้นซ่อมแม่ เจ้า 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 โมทนาเป๋นก๋ำลังใจ๋เน่อ เจ้า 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 เจริญปอน แม่ทองใบบ่อสร้าง เอาละญาติโยมสาธุชนท่านผู้ฟังตังหลาย รายก๋านเสียงธรรมก่อนหลับต๋ามาเถิงช่วงสุดท้าย ก่อนท่านนอนหลับไปในคืนนี้ ขอจงตั้งดวงฤดีไว้ให้มั่น นึกถึงบุญกุศลผลความดีที่ผูกพัน จิตตั้งมั่นแน่วแน่แล้วแผ่ไป แผ่เมตตาทั่วไปให้คนอื่น ทั้งรักชื่นเกลียดชังแต่ครั้งไหน ขอให้เขาได้ดีมีสุขใจ อย่าหวั่นไหวแม้อมิตรที่คิดชัง แล้วใจเราจักสบายคลายเร่าร้อน เพราะจิตผ่อนความเครียดแต่หนหลัง อนีฆาสุขีอัตตานัง พ้นทุกขังก็เพราะจิตคิดดีเอ่ย เจริญปอนโยมแม่กันทินี เจ้า ไหว้สาเจ้า น้ำลดแล้วก่า เจ้า ลดแล้วเจ้า ได้ก๋ำลังใจ๋ทุกฝ่าย ทุกฝ่ายมาจ้วยเจ้า อันบ่ ท่วมบ่เมินก่า 2 วันก่า เจ้า 2 วันเจ้า ไปหมดแล้วเนาะ เจ้า ไล่ไปแล้ว แล้วก็มันเหลือขี้เลนขี้โป้ไว้อยู่ก่าเจ้า แล้วพอดี มีคนมาจ้วยทุกด้านทุกด้านแถวข้า อะหยังนั่นแหละเจ้า อันนี้มัน จ้วยเจ้า นะ ถ้ามันใก้ก็จะไปอยู่อะ เจ้า เป๋นหยังเจ้า ได้ก๋ำลังใจ๋จัดหนักก่าเจ้า เจ้า เป๋นก๋ำลังใจ๋ ก๋ำลังใจ๋ตวยนะเจ้า เหมือนกั๋น ฟังอยู่นะเจ้า โมทนาเน่อ เจ้า เจ้า สาธุ สาธุ เจ้า แม่บุญพิน โรงพยาบาลลานนา ครับ ครับ ไหว้สาเจ้า พระมหาประสิทธิ์ ขอบคุณนะเจ้า โอ้ หายไปหลายวันได้ เจ้า หายไป ง่อมได้ เจ้า แม่นละ คน ได้ยินก็ดีใจ๋แล้วเจ้า คนจัดก็ ใจ๋นะเจ้า คนจัดก็ส้มป่า คนฟังก็ง่อมหูได้ เจ้า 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 โมทนาเน่อ แม่บุญพิน โรงพยาบาลลานนา รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อรหังบังเกสา อรหังพุทโธ นะโมพุทธายะ ขอเจริญปอน อนุโมทนา